코로나가 길어지면서 롱 코비드로 지칭되는 코로나 후유증 증상으로 약국을 찾으시는 분들도 많아졌는데요. 그 중에서 가장 흔한 증상 중 하나가 기침이나 목의 불쾌감이죠. 그렇다 보니 약국에서 이 기침 시럽들 찾으시는 분들도 굉장히 많은데요. 오늘은 짜먹는 형태의 기침 시럽 2가지를 비교해 보겠습니다. 그럼 오늘의 약 사용 설명서 시작하겠습니다. 이 짜먹는 감기약이란 컨셉으로 광고를 하게 되면서 유명해진 콜드땡 시리즈는 종합감기약, 코감기약, 목감기약 이렇게 3가지 종류가 있는데요. 오늘은 그 중에서도 목감기약인 콜드땡 코프 시럽에 대해서 알아보겠습니다. 이 콜드땡 코프는 최근 리뉴얼되면서 콜드땡 코프 Q로 바뀌었는데요. 이 콜드땡 코프 Q의 성분을 보면 한 포인 20ml 기준으로 아세트아미노펜 325mg, 덱스트로메토르판 16mg, 구아이페네신 83mg, 디엘메틸에페드린 21mg, 카페인 무수물 25mg이 들어있습니다. 아세트아미노펜은 여러분 모두 잘 아시듯 해열 진통제 성분이죠. 덱스트로메토르판은 진해제, 즉 기침을 억제하는 약입니다. 이 마약성 진해제인 코데인과 화학 구조가 비슷해서 유사한 기침 억제 작용은 같지만 이 덱스트로메토르판의 경우 비마약성으로 분류됩니다. 구아이페네신은 가래를 제거해주는 거담제 성분이고요. 이 메틸에페드린의 경우 기관지를 확장시켜주는 작용이 있어서 기침가래약에 많이 사용되죠. 카페인 성분은 진통제인 아세트아미노펜 효과를 증대시켜주는 작용을 갖게 되고요. 한편 이 기침가래약으로 또 많이 찾는 제품이 바로 코땡S 시럽입니다. 이 코땡S 시럽은 그냥 코땡 시럽도 있어서 이 둘을 많이 헷갈려 하시기도 하는데요. 그냥 코땡 시럽의 경우 처방전이 필요한 전문의약품, 코땡S 시럽의 경우 처방전 없이도 구매가 가능한 일반 의약품에 해당됩니다. 코땡 시럽에는 디히드로코데인이라고 하는 한해마약 성분의 진해제가 들어가 있기 때문인데요. 일반 의약품인 코땡 S 시럽에는 이 디히드로코데인 대신 앞서 살펴본 콜드땡 코프에 들어가 있던 이 덱스트로메토르판 성분을 주요 진해제 성분으로 포함하고 있습니다. 코땡 S 시럽의 성분을 살펴보면 한 포 20ml 기준으로요. 이 디엘메틸에페드린 연산염 26.25mg, 덱스트로메토르판 15mg, 클로르페니라민 3mg, 염화암모늄 200mg을 함유하고 있습니다. 이 가래 배출을 원활하게 도와주는 거담제 성분으로 콜드땡 코프 Q 시럽의 경우에는 구아이페네신을, 코땡 S 시럽의 경우에는 염화암모늄을 포함하고 있다는 차이점이 있는데요. 가장 큰 차이점은 이 코땡 시럽의 경우 해열 진통제인 아세트아미노펜 성분과 카페인 성분은 빠져 있고 대신 항히스타민제인 클로르페니라민 성분이 포함되어 있다는 점입니다. 이 클로르페니라민은 콧물 재채기와 같은 알러지, 비염이나 코감기 증상 완화를 위해서 많이 포함된 성분이죠. 그래서 머리도 좀 띵하게 아프면서 기침 가래가 있는 경우, 열도 좀 있는 것 같다거나 약간의 몸살기가 같이 있는 것 같은 느낌일 때는 콜드땡 코프 Q 시럽을, 맑은 콧물도 나오면서 열이나 몸살 기운, 두통 등은 없이 기침 가래가 좀 더 불편하다 혹은 우리 후비루라고 하죠. 이 코가 뒤로 넘어가서 기침이 나는 경우와 같이 좀 더 기침, 가래에 포커스된 약을 찾는다고 하면 코땡 S 시럽을 선택할 수 있겠습니다. 그러나 둘 다 목이 따갑다거나 누런 가래가 나는 등 이런 인후염 증상을 동반한다면 정도에 따라서 추가적인 약이 필요하거나 병원 진료가 필요할 수 있으니까요. 임의로 누가 먹었는데 좋았더라 이런 기준으로 약을 선택하시기보다는 전문가와 상담을 통해 현재 내 상황에 맞는 약을 찾아 드시는 걸 권장드립니다. 그럼 지금까지 김정은 약사였습니다. 오늘도 건강하세요.